সো আপনারা দেখতা পাররা আমার নিউ ব্লেন্ডারে বা এখানে বাত করি লাইছে, as you can see. তো জাম্পার লাগাই দিলে আঙ্কু। ঠান্ডা লাগি যাইব। ওই দেখো, ওই দেখো। না, ইতা না করলে গাছ বাঁচাইতে পারতাম না। আমার তো এনাফ গাছ নাই। আর আমার হাজবেন্ডে এইদিকে ব্যানানা মিল্কশেক বানাইবা, আর আমি এখন অমলেট বানাইমু। এখন একটা বয়াই নিলাম, এটা গরম হোক, গরম হয়ে গেলে বাদে আমি আগুন একবারে কমাই লইমু। আর আমি তেল দিলাই, পাঁচটা এগ লইছি, ভালা টিকি ফাটাইয়া নিলাম। তাইন আইতে আইতে আমি ডিমটা রেডি করিলাই। তো আজকে যেহেতু ব্যাংক হলিডে, আমরা ঘুম থাকি উঠছি এত লেটে, 12টার সময়। সকালে উঠিয়া উইন্ডো উইন্ডো খুলিয়া তারপরে আবার গিয়া ঘুমাই গেছি। আজকে কইছি কুনু কাম নাই, আজকে গার্ডেনও কাম করতাম নায়, ঘরও কাম করতাম নায়, রান্না বান্না কুন্তা করতাম নায়। আজকে রিল্যাক্স হইয়া ঘুমাইমু। আর সকালে ব্রেকফাস্ট খাইমু, মিস্টার আমারে হেল্প করতে অইবায়। তো তাইনও আইরা, শপো গেছইন। ওকে, রেডি। একবার গরম করিয়া প্রি হিটর মতন করিয়া রাখিলে অই যায়। এখন আমি একটা ঢাকিয়া দিলাম, এগ অওয়ার পরে আপনার সাথে শেয়ার করমু কিলান অইছে। নতুন ফুড প্রসেসর দিয়া আমার হাজবেন্ডে বানানা মিল্কশেক বানাইবা। তো একটাও অই গেল আমার ইউজ করা যে ঠিক আছে নি, আর কিলান ইউজ করা ওটাও আমি শিখি নিলাম তানর কাছ থাকি। তো চলউক্কা, এখন তাইন বানানা মিল্কশেক বানাইবা, আমি সবটা রেডি করে দেই। আসসালামু আলাইকুম এভরিওয়ান, ভালা আছইন হকল? Welcome to Hamida Shuena Vlogs channel. And this is me, Mr. Anwar. Anwar Bondhu Vlog. Okay, yes. This is me, Mr. Anwar Bondhu Vlogs, back in action. I'm gonna make the hardest dish ever today. It is called the milkshake. Hard dish. Yeah, hard dish. So আপনারা দেখতা পাররা আমার নিউ ব্লেন্ডারে বা এখানে বাত করি লাইছে, as you can see. But dry করা হইছে না, I don't know why. Okay, let me see. I'm gonna take this one off. This is the first time we're using this one. Right, I'm gonna use milk. I'm gonna use banana, and I'm gonna use dates. Sugar দিতাম না। Maybe I'm first banana তো পিল করি। Oh yeah, yeah. Because yes, my idea says first I'm gonna put some banana in there. আমি তোমার লাগি এবার দিন। Oh. Hello. No. Ilan banana. Blend everything together. Done. বাকল দি। So in my country, yeah, in my country, in your country, we normally put the বাকল and everything inside it. দেখে, দেখে, দেখে। Should I just stick the whole বাকল in there? Flavor থাকবো। পড়ে যাইবো। Ain't বাকল edible? Look at that. Yeah. Yeah, it has a banana date হইছে, but বালা রইছে, দেখরা নি? Maybe it's pot, এই জানো নি, ও ব্যাগত অইলে, ও যে কিতা দিয়া, ফয়েল দিয়া আর ক্লিং ফিল্ম দিয়া আমি থই। This special bag, this special bag, ইগুত থইলে জানো নি কিতা, banana fossil. 2 weeks আমি দেখছি। It stays 2 weeks, look, after 2 weeks, it's all turned like that. Yeah. Now you tell me, is this gone out of date or what? না। It's not out of date. এখনো out of date. Smell is stronger. Yeah, banana peeling এর একটা জো আছে, ল আছে। Normally এমনি দিয়ে খুলুন বলে। আচ্ছা, খুলিলাও, খুলিলাও, মিস্টার কুইক, পেটো ভুক লাগিছে। ল জানতে চাও না। সকলতার অ্যাডভার্টাইজিং, আলটির অ্যাডভার্টাইজিং হই গেছে এখন। তার এই যে one banana, okay, number two banana, number three banana, come on, go in there. Hasani. Yeah. আর আমি যে অত রান্দা রান্ধি, আমার কষ্ট লাগে না? না, ওই যে বিসমিল্লাহ, all the bananas in there. Okay. এবার And date? Dates দিলাম। সব টিন দাও। Yeah, all of it in there. Yes, dump it. You know, four big. Four big Azura. Is it Azura? না, normal. It's Azura ones. Azura নি, anyway, আচ্ছা। Yeah. Azura. I put my milk in there. Yes. It's milk, not milk. ওই তো কষ্টর বেটা। আসলে এই banana মিল্কশেকটা আমরার নতুন ফুড প্রসেসর আমার হাজবেন্ডে যেনে আমারে গিফট দিলা, তো তানোর আতানে উদ্বোধনী করাইরাম, উদ্বোধনী অনুষ্ঠান। উদ্বোধনী? উদ্বোধনী অনুষ্ঠান। ওই তো, ওই তো, ওই তো। বেশি দিও না। ও দিলাইছি। পাঁচজনের। Maximum. That's it. That's it. তোরা আছে, এটা আমার কফির দায়। ওকে। Right, so lead লাগাও। অন আছে। যত মেজারমেন্ট এমনি দেখা যায়। এমনি মেজারমেন্ট দেখা যায়। No. Now you just press release. It's not. Yes, ওলান লাগাই। No, it's not. This way. And then you press release to put the lid back down. That's it. Yeah. এখন প্লাগ অন করো, ও প্লাগ অন করো। So why is it facing the other way? Because আমরা মাছটা বাজে মেরে দেখাইতাম না নি। মাছটা কোন বাজু? Oh, on the circuit board and everything. So তো আমি উল্টা তো রাখছিলাম, এখন তাইন রাইট ওয়ে করছইন। Yeah, display থাকতো এমনি দিয়ে। So you switch it on. Yeah. Okay. This is on secure. First time on হইছে। Yeah, এর বাদে? আমি জানি না, আমারও কইও না। এর বাদে কোনটা আনতাম? Mix Blender, chop, আচ্ছা, অনো চপ আছে। Right. আর একটু হইছে mix. So, Blender হইতো না নি? Look, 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 let me see. অত হইছে নিজে নিজে, man. দেখি করো। ও, আচ্ছা। Look, একটার মাঝে একটা জানো কিতা, ইউজ করতে করতে you become expert. একটার এক্সপার্ট আছে না একজন, আমি দেখছি এগুলো ইউজ করতে। আসুন, আমিও জানি, হ্যাঁ। বাট করো তুমি। না, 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 না। আমি সপ্তাহত ফার্স্ট দিন দেখি, আমার এক ভাই আছইন, he makes this. Every time he does it, he does it in a professional way. But আমি কোনোদিন দেখি না কোন বাটন টিপা হয়। আচ্ছা, তো বাইরে তো আমরা কল করতাম হইব না। Oh, you can go high. High. Low. Medium. Medium, low, high. Low, আস্তে, আস্তে, আস্তে। আস্তে, আস্তে। আর একটা, যদি আমরা যাই, যে সময় যাই, লুক করতে হয় একবার। বুঝতে পেরেছি? না, তো। ও। হয়ে গেছে তো। জাস্ট না টিপা অফ করা যায়, জাস্ট না টিপা মারা অফ। ওকে। অফ খুলো। ওটা প্রেস করো। Release. দেন লিড খুলবো। Okay, well done. Oh my God, it's so much. Oh, very nice. Oh. Yeah, very nice. Ice cream দিতে হয়নি। আইসক্রিম খাইলে আমি খাইতাম না। তুমি তো খাইলা না। তুমি এখন খাইবা, তোমার দায় বানাইলাম না। আচ্ছা। ওকে, এখন আইসক্রিম দর। এখন আমি আর খাইতে পারতাম না, কারণ আমার তো কফ। ওয়াও, টেকনিক তো বড় সুন্দর। অনেক উঁচা, ওয়ার্কটপের উপরে তো রাখলে ব্লেন্ডারটা অনেক উঁচু হয়ে যায়। Huh? Yeah, it's on. Yeah. On. And you blitz it. একটা দিলাম। Put medium. I don't know, put it on high. That's it. আর লাগতো না। হয়ে গেছে। Ready? Open it. So I need to press the button. আচ্ছা। I can pour it from there directly. না, লিড খুলতেই ভাই। লিড খুললে ড্রাই ওখানে না, ওখান থেকে pour করা যায়, that's it. Okay, then you have to close that thing then. Close that. Okay, then এটা ক্লোজ করো। It's not even closed. গেলাম। That's not closed. That is closed. Yeah, close. আমার ব্রেকফাস্ট রেডি। এখানে দেখো কা, তা প্যারিস থাকি আইছে। বাগেট। বাগেট। আমার দুলাভাই আনছে তানোর লাগি। এখানে এগ অমলেট, চিজ, বাটার আর বিনস এখানো। ওই তো, না, না, special butter. Special butter from Paris R milkshake. তো মিল্কশেক দাঁড়ি লাও, মিস্টার। Wow. Nice. সুন্দর হয়েছে। তো ইয়া করো। তো সকালের নাস্তা বাস্তা খাওয়ার পরে এখন লাঞ্চর লাগি আর ডিনারর লাগি আমি কিছু রান্না বান্না করলাম। আর আমার দুইও আপু আইবা আর দুলাভাইও আইবা, কইছিলাম আওয়ার লাগি আর কি, তখন রান্না করছিলাম। তো প্রায় নিয়ারলি 2 সপ্তাহ আগর ভিডিওটা আপনার সাথে শেয়ার করলাম। এতদিন তো শরীর অসুস্থ আছিল, এর কারণে আপনার সাথে শেয়ার করতাম পারছি না। তো আজকে আমার লাস্ট ইয়ারর বাগানর রুজর পাতা দিয়া একটা কারি রান্না করাম, কষা ঝোল, মিরকা মাছর কষা ঝোল। আশা করি আপনার কাছে ভালা লাগবো। এই তো দেখউক্কা তেল, রসুন আর কয়টা ফালি করিয়া কাঁচামরিচ দিয়া আমি ভালো করি নাড়াচাড়া পরে এখন পিঁয়াজ আর কিতা দিলাইছি, লবণ স্বাদ মতো দিয়া আমি ভালো করিয়া একটু শর্ট করিয়া আপনার সাথে শেয়ার করাম। তো একজন বনি আমারে মেসেজ করছিলা, "আপু, তরকারি কিলান মজা অয়, একটু তা টিপস দিবানি?" আসলে টিপস আমি যে একটা জানি, আমার মা, ফুফু তারা কইতা, আমার দাদি তারা কইতা কি আমার বড় বইনাইন অখন রান্না বান্না করইন, তাইনও কইন যে মশলাটা যত কষানি অইবো, যত ভুনা অইবো, ততই মজা। আসলে মশলা বেশি অথবা তেল বেশি দিয়া যে রান্না করলে যেন মজা অয়, তা কিন্তু নায়। যত কষানি অয়, ততই মজা। বাট আমরা যে বা যারা ব্লগিং করি, ভিডিওগুলা আপনার সাথে শেয়ার করি ইউটিউবও এবং ফেসবুক পেজও, আমরা কিন্তু একটা অ্যাপসর দ্বারা এই ভিডিওটা আমরা কিছু কাটাকুটি করি, শর্ট করি, লম্বা করি। তো এর কারণে like long video প্রসেসিংটা দেখাইতাম পারি না, আর আপনারা তো বেশ পছন্দ করইন না। তো এর কারণে আমরা একটু কাটাকুটি করি, বাট আমরা কই কিন্তু যে মশলাটা ভালো করি বুনাবুনি করবা, যতটুকু সময় ধৈর্য ধইরা করতা পারইন ততটুকুই ভালা। তো মশলাটা দেখলা তো, আমি মশলাত বেশি কুন্তা দিছি না, ধনিয়া পাউডার, এরপরে মরিচ পাউডার আর হলদি পাউডার 2 চামচ 2 চামচ করিয়া দিয়া, আর কাঁচামরিচ কিন্তু বলাইয়া দিছি এই কষা ঝোলর মাঝে। আর বিরান করা মাছ একটু যে হাফ বিরানর মতো নাকি, আমাদের 100% বিরান না, হাফ বিরান করিয়া তারপরে আমি দিলাইছি। এই তো দেখউক্কা, আর রুজোটো পাতা দিয়া প্রায় আমি মনে হয় 10 মিনিটর মতন ভালো করি নাড়াচাড়া করছি, কারণ এগুলা কাঁচা রুজোটো পাতা আমি ডাইরেক্ট ফ্রিজারো রাখিলাইছিলাম। এখন আমার কষানি অই গেল কারিটা, দেখউক্কা আমি একবারে ঝোল উল দিয়া আর রাখিলাইছি, পরে দেখাইমু, একটু পরে দেখতে থাকবা আপনারা আমার তরকারিটা কিলান অইছে। এখন আর একটা সিলেটি টেঙ্গা, টমেটো আর বড়ই, শুকনা বড়ইর খাট্টা অথবা টেঙ্গা, যে যেটা বুঝইন, এই রেসিপিটা শেয়ার করাম। অনেক আগে কিন্তু আমার এই ভিডিওগুলা অত ভিউ অইতো, এখন জানি না, আপনারা মেবি আমারে বেশ ভালা পাইন না, এর কারণে একটু কম ভিউ অয়। তারপরেও আমি চালাইয়া যাইরাম আপনারার সাথে। এই তো দেখউক্কা বেমারি ভয়েস বুঝতা পাররা। কালকে একটা আমার ছেলের ভিডিও তুলছিলাম, মেবি কেউ দেখছইন না, বেশ পছন্দ করছইন না, যাই হোক। তো এখন খাট্টা আমি তো দেখলা, তেল দিছি, রসুন দিয়া ভালো করি বাগার চাগার দিলাম, দেওয়ার পরে টমেটো দিছি, সরি, টমেটো নায়, পিঁয়াজ দিলাইছি, আল্লাহ, আমার মাতো লাগি যার। পিঁয়াজ দিয়া আর একটু পিঁয়াজ ভালো করি কুক করছি, কুক করার পরে লবণ উবন দিয়া এখন টমেটো খাট্টার মাঝে অথবা বড়ই খাট্টার মাঝে, কোনো খাট্টার মাঝে আমি খালি হলদি পাউডার দেই। হলদি পাউডার দিয়া আমি ভালো করি একটু সময় কিতা কইরা নিছি, কষাইয়া নিছি। তো যতটুকু পরিমাণ আর কি আপনারা মশলা দেওয়ার ততটুকুই দিবা। দিয়াই তো দেখউক্কা আমার আম্মার দেওয়া বড়ই দিয়া আমি ভালো করি একটু নাড়াচাড়া করাম, কষাইয়া নিমু প্রায় লাইক 6-7 মিনিটর মতন, কারণ বেশ কারি নাই এখানোর মাঝে। এরপরে যে মিরকা মাছর কল্লা দিয়া কি, কল্লার মাঝে যে বড় বড় মাংস থাকে সাইডে দিয়া, এই পিসগুলা দিয়া আমি এই টেঙ্গার খাট্টাটা রান্না করাম। তো আপনারাও এইভাবে রান্না করবা, সাথে টমেটো আছে, একটু পরে আমি দিমু। তো একটু মশলা দিয়া আমি নাড়াচাড়া করিলাই। আর টেঙ্গার মাছ যদি আমি চাই একটু ভাঙতো, ভাঙলে আমার কাছে মজা লাগে। যদি আমি একলা খাই, এক্ষেত্রে আমি একটু ভাঙ্গিয়া খাই। আর মেহমানর লাগি রান্না করলে তো একটু মোটা মোটা পিস থাকতো। এই তো দেখউক্কা যে মশলাটা বুনো অই গেল, আমার মাছও বুনো অই গেল, বালাটিকে কষানি অই গেছে। এখন এখানো পিঁয়াজ, এরপরে টমেটো, পিঁয়াজ কইরাম, আল্লাহ, আমার মুখ, আমার মাত লাগে। বাখর পাতা, কাঁচা মরিচ আর টমেটো ভালো করি কাইটা উইটা নিছি, নিয়া আমি সাইডে দি রাখিলাম, ওই একটু পরে দিমু। আর কষানি পরে নাড়াচাড়া করাম টমেটো আর কাঁচা মরিচ দিয়া। এই কারিটা শুধু আমরা বইনাইন্তে খাইমু করি একটু জাল আমি দিরাম। ছোটো বাচ্চাইন্তর লাগি রান্না করলে তারা অবশ্যই খাইবা, বাট আপনারা কাঁচা মরিচ দিন না জানো। আর এই তো আমি বেশ কইরা বয়েল কইরা পানি রাখিলাইছিলাম একটা বোলর মাঝে। তো কই বারে বারে কেটেল থাকি দেওয়া থাকি একবারে এই বোল থাকি ডাইলা দিলাইলাম। এই তো দেখউক্কা, কষানির পরে আমি জুল উল দিয়া এখনকু বাখর পাতা দিলাইলাম, দিয়া আমি ভালো করি নাড়া চাড়া আর রাখিলাইমু। তো তো এইভাবে আপনারা রান্না করবা, আমি এইভাবে রান্না করি। আর একটু কষানিটা বেশি করইন যেন, তাইলে মজা অইবো ইনশাআল্লাহ। তো রান্না বান্না শেষ করিলাম, তো এখন আমি দেখাইরাম এক এক করিয়া তিনটা কারি রান্না করছি। পয়লা দেখাইরাম, এইমাত্র রান্না করলাম বড়ই আর টমেটো দিয়া সিলেটি বড়ইর খাট্টা বা টেঙ্গা। ইটা এখনো স্টিম উড়ের, বুদবুদি করের, এখনো ঠান্ডা অইছে না। এরপরে আমার স্পেশাল ফেভারিট একটা কারি, মিরকা মাছ দিয়া রুজটর পাতা, লাস্ট ইয়ারও রুজটর পাতা আইসর আছিল, তো ওগুলা দিয়া একটা বুনা কষা ঝোল রান্না করছি। এই তো দেখো কত সুন্দর একটা কারি অইছে, আর এত সুন্দর একটা গেরান করের, খুবই মজা অইব খাইতে। এখনো খাইছি না, বাট টেস্ট করছি লবণ, খুবই মজা অইছে আসলে। আর এই ছিল আমার চিকেন বুনা আর চেরি টমেটো আর ক্যাপসিকাম দিয়া রান্না করছি। তো এক সাইডে দিয়া আমার ছেলে মেয়েরে এখন খাবাইলাম, যেহেতু রাইত অই গেছে ডিনার টাইম। তো এগুলা রান্না করছি, কালকে খাইমু, আর এখন আমি আর খাইরাম না। তো যদি আমার এই দুইটা রেসিপি আপনার কাছে ভালা লাগে, অবশ্যই like, comment, share করবা, সাবস্ক্রাইব করবা, কমেন্ট করতে কিন্তু ভুলবা না, আর শেয়ার করবা যাতে অন্যজনরে দেখার সুযোগ কইরা আপনারা দিতা পারইন। তো তাইন তাইনও দেখিয়া শিখবা, আমার চ্যানেলটা দেখবা, যারা দেখছইন না কোনোদিন। তো আশা করি আপনার কাছে ভালা লাগছে, আর কোনো ধরনের ভুল অইলে অবশ্যই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর এখন রান্না বান্না শেষ কইরা যাইমুগি আমার আফুর ঘরো। রাতকে 2:40 বাজের, এখন আমার আফুর ঘর থাকি আমরা ঘরো যাইরাম। তো সকাল গেছলাম গিয়া আসলে আমার আফুর ঘরো, ঘর থাকি বারইয়া দেখি যে ঠান্ডা। এখন আমার হাজবেন্ডরে আমি বেহুশ করিলিরাম, জলদি গাড়ি চালাও, আমার গাছর ঠান্ডা লাগি যাইব, খদুর গাছর। আল্লাহ, ওরকম নি গার্ডেনিং করইন ও দেশো। রাইত আইলাম। ইটা অফ অইরা গেলাগি এখানে লাইট না অন অইছে। আসো যে ঠান্ডা, এখন আমি ওই কাভার দিয়া ঘুরতাম অইব। কাভার সই ভাই, আর ভূতে, ভূতে নাই তো গাছের মাঝে থাকে না রে। না, ভূতে ধরতো না, ধরো আমার ঠান্ডা লাগি যাইব, গাছ গেছে যে ঠান্ডা। আইজকু তোমার ভূতে ধরো দেখাই রে। ওই দেখো। ওই দেখো। কিতা? ডরাইছে নি? ওই যে উইন্ডো বাই দেখে চাইলো। ডেফিনেটলি লাগতার মতো। হয়। ও দেখো। থাক। ইউ। সব। এটা করতে হইব। এই। তোমার এই তো। এর লাগি ও গাছ উঠি যায়। তো মাটিত সল্ট দিতে আসলে। স্লাগর ওষুধ দেওয়া দরকার। তো জাম্পার লাগাই দিলে আঙ্কু। ঠান্ডা লাগি যাইব। ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো, ওই দেখো। না, এটা না করলে গাছ বাঁচাইতে পারতাম না। আমার তো এনাফ গাছ নাই। লাগানি গেছে। এবার তো। ও। আর তুমিও জাম্পার লাগাই দিয়েছো, দেখা যায় 10টা এক লগে। বুঝলি রে? পুরাটা দিয়ে দিলাম খাবার। ধরো। যে ঠান্ডা, বারা টেম্পারেচার হইলো 6। তো যে ঠান্ডা আসলে, আমরারও ঠান্ডা লাগে। আমি রাখছি যেহেতু, কইতে দিলাই আর ক্লিন আছে এই সাইড। খুলা তো হতে। খোলা তো? নো, খোলা নাই। চা হইতাম মেবি। এনিওয়ে, তো বাবু কি করতাই রে রাইতকু? রাতকে ঠান্ডা লাগে, এখন ঘরো যাইরাম, গিয়া ঘুমাই থাকমু। সকালে আবার কাম আছে, বিল্ডারি কাজ। বাবু কি করতাই রে? রাত 2টার সময় তো মাত না, ব্লগিং চলে রাত 2টাত। Thank you.